여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강 3번을 한번 보도록 하겠습니다. 어휘 지식은요, 확장된대요. 국지적인 의미 너머로요. 문장 혹은 문단의 국지적인 의미. 이 국지적이라고 하는 것은 무엇이냐면요, 일부 지역에 한정된이라고 이해를 하시면 돼요. 그럼 다시 한번요. 어휘 지식은 문장과 혹은 문장 혹은 문단의 국지적인 의미, 즉 한정된 의미, 국지적인 의미를 넘어서 확장한대요. 그것은 어휘 지식이겠죠? 통찰력을 제공한대요. 어떻게 또는 방식 이렇게 해도 됩니다. 방식. 어떻게 그 글이 작동하는지에 대한 통찰력 이래도 되고요. 그 글이 작동하는 방식에 대한 통찰력 이래도 되고요. 더 포괄적으로. 마지막 정리 한번 할게요. 어휘 지식은 문장 혹은 문단의 국지적인 의미를 넘어서 확장되고, 그것은 어휘 지식은 글이 더 포괄적으로 작동하는 방식의 통찰력을 제공해 줍니다. 그 다음에 요거는 단어 외우세요. 기교라는 뜻이에요. craft. 글의 기교와 구조는 이해되어집니다. 부분적으로. 유념함으로써요. 작가가 만드는 선택을 유념함으로써 단어 선정에 있어. 다시 한번요. 글의 기교와 구조는 단어 선택에 있어서 작가가 하는 선택을 유념함으로써 부분적으로 일부분 이해되어집니다. 학생들은 볼 것이 요구됩니다. 글을 볼 것을 요구됩니다. 즉 글을 보도록 요구됩니다. 전체적으로 글을 보는 것이 요구됩니다. 뭐 하기 위해서죠? 이해하기 위해서, 작가의 관점을 이해하기 위해서. 됐죠? 혹은 관련된 개념을 이해하기 위해서. 이렇게 병렬 구조가 되는 것입니다. 과학 논문이라고 보시고 전문적인 어떤 서적이라고 보세요. 됐나요? 그 다음에 역사적인 기록이라고 보면 되겠죠. 다큐멘트. 역사적인 기록에서처럼. 마무리 정리 한번 할게요. 학생들은요, 역사적인 기록에서처럼 글쓴이의 관점을 이해하기 위해서, 혹은 과학 논문 혹은 전문 서적과 관련된 개념을 이해하기 위해서 글을 전체적으로 보는 것이 요구됩니다. 정리되시죠? 작가들은 무드, 분위기와 톤, 어조를 정합니다. 정확하게 합니다. 설립합니다. 그 다음에 요거를 이제 잘 보세요. 그 단어와 어구죠. 단어와 구에 대한, 단어와 구에 대한 아주 솜씨 좋은 선택을 함으로써 분위기와 어조를 정한답니다. 그리고 작가들은 연결시켜요. 그 단어와 어구를 수사학적 목적에 연결시킨대요. 특히 역사에서는 그러하대요. 마무리 정리 한번 더 할까요? 작가들은 어떤 단어들과 어구에 솜씨 좋은 선택을 함으로써 분위기와 어조를 정한대요. 그리고 그 단어와 어구를 수사학적인 목적으로 연결시킨대요. 그런데 이것이 특히 역사에서 그러하대요. 예컨대, 예를 들자면 생각해 보세요. 고려해 보세요. 독립선언서의 첫 문장에서 대의열이라고 하는 단어의 사용을 생각해 보세요. 즉, 우리는 가지고 있습니다. 이러한 신념,
이러한 진실들이 자명하다라고 하는 것을 가지고 있어요. 우리는 이러한 진실이 자명하다라고 하는 생각을 보유하고 있습니다. 그 다음에 이 진실은 무엇이냐면요. 대과 동격을 이룹니다. 첫 번째 대과 동격을 이루고 두 번째 대과 동격을 이루고 세 번째 대과 동격을 이루는 거예요. 세 개의 병렬 구조가 이루어지는 겁니다. 우리는 이러한 진실을 가지고 있는데 진실이 자명하다라고 하는 생각을 가지고 있는데 이 진실이 무엇이냐? 모든 인간들은 똑같이 창조되니까 평등하게 창조되었고 그다음에 두 번째는 그들이 어떠한 빼앗을 수 없는 권리를 부여받았대요. 누구에 의해서? 그들의 their creator, 그들의 창조주에 의해서 어떤 빼앗을 수 없는 권리를 부여받았대요. 그 다음에 이러한 빼앗을 수 없는 권리들 중에 존재합니다. 있습니다. 삶이, 자유가, 그리고 행복의 추구가 있다라고 하는 이러한 진실이 자명하다라고 하는 생각을 우리가 가지고 있습니다. 정리되시죠? 다시 한번요. 예를 들어볼게요. 독립선언서의 첫 문장에 대의열이라는 단어의 사용을 생각해 보세요. 이제 나오죠? 우리는 이러한 사실들이 무엇이냐면 모든 인간은 평등하게 창조되었고 그들은 그들의 창조주에 의해서 어떤 특정한 어떤 빼앗을 수 없는 권리를 부여받았으며 그리고 이러한 빼앗을 수 없는 권리들 중에는 삶이 있고 자유가 있고 행복의 추구가 있다라고 하는 이러한 진실이 자명합니다라고 하는 것을 이런 생각을 보유하고 있습니다. 됐죠? 더가 아니라 대의열이라는 단어래요. 더가 아니라 대의열이라는 단어래요. 이 하나의 단어가 미묘하게 의미를 바꿉니다. 인식하도록 하기 위해서, 인정하도록 하기 위해서 하나 이상의 신앙 체계의 존재를 인정하도록 하기 위해서 그 의미를 미묘하게 바꿉니다. 하나의 단어가 하나 이상의 신앙 체계의 존재를 인정하도록 하기 위해서 의미를 미묘하게 바꿉니다. 겉보기에는 작아 보이는, 대수롭지 않아 보이는 작아 보인 작은 단어의 선택이 심오하게 영향을 끼칠 수 있어요. 분석과 해석에 어떤 글. 됐나요? 그러면 겉보기에는 작은 단어의 선택이 어떤 글의 분석과 해석에 심오한 영향을 끼칠 수 있다. 전체적인 내용 정리 한번 하겠습니다. 이 글쓴이는요, 어휘 선택을 통해서 글의 분위기와 어조를 정하고 그것을 수사학적 목적에 연결시킨다라는 이 말의 예시로 미국 독립선언서의 첫 문장에서 사용된 대의열과 같은 이런 작은 단어 하나가 글의 분석과 해석에 어떤 미묘한 변화를 주는지를 설명하고 있는 글입니다. 네, 여러분 지금까지 공부한다고 고생 많으셨습니다. 이 영상이 여러분들에게 도움이 되었다면 좋아요 또는 구독 버튼을 눌러주시면 감사하겠습니다. 고맙습니다.